로베르 캉탱의 벽난로 앞의 성모자상, 일명 파이어 스크린 마돈나는 15세기 초기 플랑드르 화파의 대표작입니다. 이 작품은 성모 마리아와 아기 예수를 화려한 네덜란드식 가정 환경 속에 묘사하며 신성함과 일상의 조화를 보여줍니다. 성모 마리아는 왕비처럼 화려한 푸른 겉옷을 입고 있으며 목 부분이 열린 린넨 속옷은 그녀의 푸른 정맥이 비치는 가슴을 드러냅니다. 그녀는 지혜롭게도 무릎 위에 흰 천을 펼쳐 옷을 보호하고 있습니다. 이 천의 모서리에 달린 작은 고리는 건조를 위해 걸어둘 수 있게 해줍니다. 아기 예수는 벌거벗은 채 몸을 비틀고 있으며 그의 생식기가 성모 마리아의 왼손 아래로 분명히 보입니다. 이는 예수의 완전한 인간성과 인류와 공유하는 취약성을 상기시키려는 의도로 보입니다. 흥미롭게도 아기 예수는 어머니의 가슴에 관심을 보이지 않고 있는데 이는 그의 신성한 본질을 암시하는 것일 수 있습니다. 그림의 배경에는 큰 등나무 벽난로 가리개가 있어 성모 마리아의 머리 뒤로 후광과 같은 효과를 만들어냅니다. 이 요소는 일상적인 가정용품을 통해 성모 마리아의 신성함을 강조하는 독특한 방식을 보여줍니다. 이 작품의 원래 용도나 의뢰인에 대해서는 알려진 바가 없으며 19세기에 대대적인 복원 작업을 거쳤기 때문에 원래의 모습을 정확히 알기 어렵습니다. 그러나 이러한 불확실성에도 불구하고 이 그림은 성스러운 인물들을 당시에 부유한 네덜란드 가정 환경에 위치시킴으로써 신성함과 세속성의 독특한 조화를 이루어냅니다. 캉탱의 이 작품은 성모 마리아와 아기 예수의 친밀한 관계 그리고 그들의 신성함과 인간성을 동시에 표현하는 예술적 시도를 보여줍니다. 현재 런던의 내셔널 갤러리에 소장된 이 그림은 관람객들에게 15세기 플랑드르 미술의 아름다움과 깊이를 경험할 수 있는 기회를 제공합니다.